వెల్కమ్ బ్యాక్ టు టెంప్టింగ్ బౌల్స్, ఇండియాస్ టేస్టీ అండ్ హెల్తీ రెసిపీస్. నేను మీ సిరి సంతోష్. టెంప్టింగ్ బౌల్స్లో ఈరోజు మన స్పెషల్ రెసిపీ అల్లం పులుసు. మన వంటింట్లో ఉన్న గొప్ప ఔషధాల్లో ముఖ్యమైనవి అల్లం ఇంకా పసుపు. జలుబు దగ్గుతో బాధపడేవారు ఈ అల్లం పసుపు 4 రోజులు వాడితే చాలు, చాలా వరకు ఉపశమనం దొరుకుతుంది. వర్షాకాలం, శీతాకాలంలో జలుబు బారిన పడకుండా శరీరాన్ని వెచ్చగా ఉంచేందుకు అల్లం మనకి బాగా ఉపయోగపడుతుంది. అలానే పసుపు గురించి మీకు తెలిసిందే, ఇట్స్ ఏ గ్రేట్ సోర్స్ ఆఫ్ యాంటీబయాటిక్. అందుకే అప్పుడప్పుడైనా ఇలాంటి మంచి మంచి పదార్థాలను బాడీకి అందిస్తూ ఉండాలి. మరి ఈ అల్లం పులుసు ఎలా చేసుకోవాలో చూద్దామా? ఫస్ట్ 50 గ్రాముల అల్లం స్కిన్ తీసేసి క్లీన్ చేసుకుని ఇలా ముక్కల కింద కట్ చేసుకుని మిక్సీ జార్లో వేసుకోండి. దీనిలో 2 టీ స్పూన్స్ ధనియాలు, 1 టీ స్పూన్ జీలకర్ర, 1 ఇంచ్ పచ్చి పసుపు కొమ్ము. ఇది నేను ఇప్పుడే మట్టిలోంచి తీసి క్లీన్ చేశాను. పచ్చి పసుపు జలుబుకి ఒక యాంటీబయాటిక్ లా పనిచేస్తుంది. ఇది లేని వాళ్ళు నార్మల్ పసుపు కూడా వాడుకోవచ్చు. కొద్దిగా వాటర్ పోసి మరీ మెత్తని పేస్ట్ లా కాకుండా కచ్చా పచ్చాగా గ్రైండ్ చేసుకుని పక్కనుంచుకోండి. ఇప్పుడు పాన్లో 1/2 కప్పు నువ్వుల నూనె వేసుకోండి. ఇది కొద్దిగా కాగాక 1 టీ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ జీలకర్ర, 1/2 టీ స్పూన్ మినప్పప్పు, 4 ఎండుమిరపకాయలు, కొద్దిగా కరివేపాకు వేసి తాలింపు చక్కగా వేగాక ఒక పెద్ద సైజు ఉల్లిపాయ సన్నని తరుగు, ఒక పెద్ద సైజు వెల్లుల్లి సన్నని తరుగు, 4 పచ్చిమిర్చి చీలికలు వేసి ఓ 2 నిమిషాలు మీడియం ఫ్లేమ్లో ఉల్లిపాయల్ని కొద్దిగా వేగనివ్వండి. ఇప్పుడు గ్రైండ్ చేసి పెట్టుకున్న అల్లం పేస్ట్ని వేసి పచ్చి వాసన పోయే వరకు, అంటే ఒక 5 నిమిషాలు మీడియం ఫ్లేమ్లో వేయించుకోండి. ఇలా వేగిన తర్వాత దీనిలో ఒక 1/2 కప్పు చిక్కటి చింతపండు రసం వేసి కన్సిస్టెన్సీకి సరిపడా ఓ గ్లాస్ వాటర్ పోసి బాగా కలపండి. ఇందులో 2 టీ స్పూన్స్ సైంధవ లవణం. అయోడైజ్డ్ సాల్ట్ కంటే ఈ సైంధవ లవణం చాలా మంచిది. ఆయుర్వేదిక్ షాప్స్లో మీకు ఈజీగా దొరుకుతుంది. ఇది 1/2 టీ స్పూన్ కారం. కారం ఎక్కువ వేయకండి, అల్లం ఆల్రెడీ ఘాటుగా ఉంటుంది కాబట్టి కారం కొంచెం తగ్గించి వేసుకోవాలి. 1/2 ఇంచ్ చిన్న బెల్లం ముక్క, పులుపుని అడ్జస్ట్ చేసుకోవడానికి. కొద్దిగా కొత్తిమీర వేసి ఓసారి బాగా కలిపి మూత పెట్టి ఒక 5 నిమిషాలు మీడియం ఫ్లేమ్లో కుక్ చేసుకోండి. 5 నిమిషాల తర్వాత అల్లం పులుసు చక్కగా ఉడికిపోయింది. దీన్ని చల్లారనివ్వకుండా వేడి వేడిగా ఉన్నప్పుడే సర్వ్ చేసుకోండి. ఈజీగా 10 మినిట్స్లో అయిపోతుంది. టేస్ట్ కూడా చాలా బాగుంటుంది. మీరు కూడా తప్పకుండా ట్రై చేసి హెల్తీగా ఉండండి. ఈట్ హెల్తీ, స్టే హెల్తీ.